พี่น้อง พี่น้องว่าเห็ดอะไรนี่ เขาบอกว่าเห็ดเยื่อไผ่นี่กินได้นะ เห็ดเยื่อไผ่สีขาวนี่พี่น้อง นะ ลอกคราบแล้วพี่น้อง โอ้ย ลอกคราบแล้ว เออ พี่น้อง ไข่หอยเชอรี่ เป็นมาหลายกระโดด พุ้นน่ะ หน่วยน้อยๆ ก็ไข่ได้เดี๋ยวนี้นะพวก โอ้ แย่จังเลยมึงนะ โอ้ มึงนะพวก พี่น้องพวก โอ้ พวก หน่วยน้อยๆ ก็ไข่ได้เดี๋ยวนี้ โพดโพพี่น้อง มีแต่ไข่หอยเชอรี่พุ้นน่ะ เก็บโยนลงน้ำนี่แหละครับ ครับ สบายดี ทักทายพี่น้องเอฟซีทั่วโลกนะครับเนาะ มาพบมาพ้อกับยูเซอร์คือเก่าครับผม กับคอนเทนต์เลาะ หรือว่าอัปเดตดอนปู่ตานาข้าวเฮา หลังจากเฮาปักดำลงไปได้มื้อนี้เก้ามื้อเนาะพี่น้อง ไปเบิ่งกันเลยครับผม โอเคเนาะพี่น้อง พอดี นาข้าวเฮาก็ดี หลังจากที่เฮาปักดำลงไปได้เก้ามื้อมื้อนี้พี่น้องเอ้ย ฝนก็พอส่ำนั้น รินพอแยะๆ ตอนเฮาดำเฮาเป่งน้ำออกเนาะ แต่ตอนนี้ข้าวเฮาก็เริ่มม้างหน้านา เบิดพอนี่เก็บเห็ดปวกเลยนะ โอ้โห เก็บเห็ดปวกบ่พอนี่ เห็ดปวกบ่ บ่ โอ้ เห็ดปวกไก่น้อยพี่น้อง ว่านะ เลาะข้างไฮ่ข้างนา คันไฮ่คันนา บ่อึดเลยพี่น้องเอ้ย พอได้อยู่ได้กินเลย แต่ว่าตอนนี้อันที่มันกำลังหลายนะ นี่ นี่ ไข่หอยเชอรี่ มันเริ่มทีละ 2 บาทแล้ว มันมีแม่นละบาทได้ 2 บาท 3 บาท 4 บาท 5 บาท ขึ้นหลายๆ บาทมันก็มีวายนะ นกก็มากินอยู่เด้อพี่น้องเอ้ย นกไอ้ปากห่าง มาเมื่อวานนี้ก็เต็มอยู่ มาหา หน่วยมันน้อยมันก็กินยาก นกมันก็กินแต่ จะกินแต่ตัวใหญ่ๆ อวบอ้วนๆ นั่นแหละ คือว่าแหละเนาะ เออ ตัวส่ำปูมือนี่เพิ่นก็ไข่ได้ เออ ตัวน้อยๆ เพิ่นก็ไข่ได้อีก แม่นเพิ่นมีไข่ได้ หั่นนะ โอ้ เยอะแยะอยู่แล้วนี่ เฮากันนี่แหละพี่น้อง พยายามลงเลาะเนาะ ลงเลาะไฮ่เลาะนาเลยก็เก็บเอา ซอยกันกับนกนั่นแหละ ถ้ามีสั้นก็มีได้เด้พี่น้องเอ้ย อันตรายนะเผลอนี่เด้ คันลาวได้ขยายโตแล้วนะ มันกินข้าวเฮานะ โพดโพแท้ได้พี่น้องเอ้ย อันนี้ข้าวก็เริ่มเขียวเลยพี่น้อง เริ่มเขียวเริ่มงามแล้ว อะไรเนี่ย แม่นหยังอันนี้ แมงปอ โอ้ แมงปอลายเสือ โอ้ คักคักคัก นะ ป๋านี่มันเอ็ดบ่อเลยพี่น้อง บ่อป๋า อันนี้น่าจะเป็นอันปลามัดเนาะพี่น้องเนาะ บ่อป๋า ไข่แล้วนี่ คันเอ็ดบ่อในนี่นะ เพิ่นไข่เลยนะ เนาะ โอ้ แมงนางงำก็ โอ้ แมงนางงำก็ขึ้นลอกคราบ อันนี้แม่นเผลอพี่น้อง น้ำลาย โอ้ น่าจะเป็นน้ำลายของแมงน้ำลายนะพี่น้องนะ กะพาพี่น้องชมบรรยากาศเบิ่ง หลังจากเข้านาป๋าแล้ว อัปเดตดอนปู่ตา ป่าดอนปู่ตานาข้าว เฮากะลงมาฮอดบริเวณต้นไม้เนาะพี่น้องเนาะ ต้นไม้ที่ใบเพิ่นหลาย หรือว่าต้นไม้ใหญ่ ที่เฮาเก็บเห็ดหั่นละ เออ หรือว่าผู้หลายดอกพ่อใหญ่ดุ้ย ส่ำนี้พี่น้องก็ฮู้จักแหละ มื้อนี้เฮามาลุ้นมาเบิ่งกันว่าเห็ดที่เฮาปกไว้เมื่อวานนี้ เขาละบานบ่ เขาละบานบ่ เขาละเฮาได้เก็บบ่หั่นนะพี่น้อง นี่ เลาะๆ เบิ่ง แต่กะน้อยแล้วล่ะพี่น้อง เพราะว่าฝนมันมีมาหึมแล้วกะมีคนเฮามาหานำเนาะ เดี๋ยวดอกที่ผมถ่ายให้เบิ่งเมื่อวานนี้ นี่พี่น้อง อันนั้นกลุดอยู่นี่ เห็นบ่พี่น้อง แต่กะยังมีถือว่าใหญ่เนาะ ยังมีถือว่าใหญ่เด้ ยังมีบาน ยังมีเก็บ เดี๋ยวไปเบิ่งกันโซนพุ้นก่อน ถ้าโซนพุ้นหลายก็ละเก็บ ก็จั่งละลบมาเก็บทางนี้ เพราะหยัง คันมันน้อยมันก็กระเทินต้มพี่น้องเอ้ย ก็เฮามีได้ไปหาหม่องอื่นเนาะ เฮาก็หาวนอยู่แต่ในอันป่าดอนปู่ตาเฮานี่ เอานะ เราไม่ได้ไปหาหม่องอื่น โต๊ะ คันมันออกอันคันต้นไม้เฮาทางพุ้นใหญ่นะ คันเห็ดออกนี่ โอ้ ผมว่าละคักขนาดเลยเด้ แต่ก็มันเป็นธรรมดาของป่าเฮามันน้อยๆ เนาะ ป่าเฮามันน้อย มันก็เฮ็ดให้มันหาโถเร็วหั่นละ เออ แป๊บๆ ก็ย่างไปก็โถแหละ แต่ขนาดว่าหาโถอยู่ก็ยังพอได้เก็บนะ คู่มื้อคู่มื้อ พอได้เก็บอยู่ แต่มื้อนี้หั่นถือกระต่าลงมา หายันแห้วอยู่พี่น้องเอ้ย มื้อนี้นะ ยันแห้วอยู่นะ เออ มันก็มีอยู่ดอก มาหาน้อย มันก็เทินต้ม อันน่ะ คิดว่าเนาะพี่น้อง ถ้ามันกระเทินต้มเราก็ไม่เก็บ ก็ปล่อยทิ้งไว้ให้เขาเป็นเชื้อ หรือว่าให้เขาเป็นนั้น อันนั้นเป็นเชื้อหั่นแหละ ยังมันลือว่า เออ ปล่อยให้เขาเน่าเนาะ พอเขาเน่าลงไป เชื้อรา เชื้อเห็ด เขาก็จะเดิน นี่ มีเป็นเพ้อ มีได้เก็บก็ดีมื้อนี้ พาพี่น้องมาเลาะอัปเดต เชื้อเห็ดหรือว่าเห็ดที่เฮามาถิ่มไว้เมื่อวานนี้ แล้วว่าเฮามาโหยไว้ เดี๋ยวเขาก็เปื่อยลงไปในนี้ ในต้นยางนาเฮานี้ เนาะ เดี๋ยวเขาก็จะส่งผลเมื่อต้นไม้เฮาใหญ่ มันเป็นการลงทุนระยะยาวเด้พี่น้องเอ้ย เป็นการลงทุนระยะยาว แต่ก็รอต้นไม้ใหญ่หั่นแหละ ต้นไม้ใหญ่จักปี เอา 3 ปี 3 ปี 4 ปีเนาะ แต่ก็มีถือว่ายาวไปเลยได้ นี่ ที่เห็นผู้ค้าเฮ็ดนี่เฮาแล้วได้ 2 ปี 3 ปีนี่ได้ แต่ก็เริ่มได้เก็บเห็ด เริ่มได้เก็บเห็ด เริ่มได้อยู่ได้กินในจุดนี้ว่าซั่นเถาะเนาะ เบิ่งหญ้าพี่น้อง ถ้ามีงัวมีควายเอามาผูกใส่แฮงคักแท้ มันหักคือว่าแหละ คันเอางัวควายมาผูกใส่กกไม้เฮาก็พังเด้เนาะ ฉะนั้นเฮาปล่อยนี่แหละ ปล่อยให้มันหกอยู่ในนี้แหละ ให้มันเป็นป่าอยู่ในนี้แหละ ถ้าเขารก มันก็คือป่า ถึงแม้จะเป็นป่าหญ้าเขาก็ฮ้องป่าได้ ถึงแม้ว่าจะเป็นป่าหญ้าเขาก็ฮ้องป่านะ ฟังทางนี้ก็คือเว้าแล้ว ยังมีทางนี้มีเห็ด เห็ดเผิ้งก็มาเทไว้อยู่ ก็มีอ้อ เฮาลองมาเบิ่งนี่พี่น้อง เฮาลองเบิ่งจุดที่เฮาปกเห็ดไว้ มื้อวานนี้เนาะ มื้อนี้เขาละมีปฏิกิริยาซ้ำเลย โอ้ หาเด้ฮะ เขาละบานบ่ เขาละใหญ่บ่ อันนี้ เดี๋ยวๆ พาพี่น้องเบิ่งก่อน เลาะเบิ่ง นี่ อะไร เขาก็มีใหญ่แล้วพี่น้องเอ้ย นี่ โอ้ เดี๋ยวซ้ำนี้ โอ้ มีใหญ่ มีใหญ่ ซ้ำนี้อยู่ เอาปกไว้อีก เอา นี่เลย เอาปกไว้อีก เอา ยังมีทันใหญ่พี่น้อง ยังมีทันใหญ่ โอเคเนาะพี่น้อง เฮาปกไว้คือเก่า ปกไว้ก่อน ปกไว้ก่อน เฮาลองมาเบิ่งว่าเห็ดนะ ก็มันละใหญ่นะ มันใช้เวลาจักมื้อ เออ มาลุ้นมาเบิ่งนำกัน คันมีคนมาเก็บไปก่อนเนาะ เฮาลองมาเบิ่งกันว่าเขาใช้เวลาตั้งแต่เฮาเห็นเนาะ มื้อวานนี้ แสดงว่า 2 มื้อ 3 มื้อเลยล่ะ กว่าเขาละใหญ่ได้หั่นนะ แต่ว่าก็ยังมีทันใหญ่อยู่มื้อนี้ก็ดี สิได้อีกหม่องหนึ่งที่เฮาปกไว้ เฮาปกไว้เพื่อที่จะคอยดูการเจริญเติบโตของเขา คันมีคนมางัดเอาไปก่อนก็แล้วไป มีว่ากันเนาะ แต่มื้อนี้เฮาก็ไม่ได้เก็บ เฮาแค่มาเบิ่งซื่อๆ ว่าเขาบานบ่ เขาใหญ่บ่ หั่นนะ อัปเดตให้เบิ่ง เว้าง่ายก็ดี อัปเดตให้พี่น้องเห็นเนาะ ตามเจ้าของเฮ็ดคลิปหั่นแหละเนาะ คลิปเฮามันก็ไม่ได้มีเผลอมากมายเนาะ มาดิ อันที่เฮาปกไว้ ที่เราปกไว้นี่ก็เริ่มใหญ่นะ เริ่มใหญ่ แต่ก็นั่นแหละ เขาก็ยังมีทันใหญ่กระเดาะ อันนี้ เฮาก็ปกไว้คือเก่า เอา ปกไว้ อันนี้ อันนี้เฮาก็ปกไว้คือเก่า โอ้ นี่ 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 เห็นบ่ เขากำลังดันขึ้นพี่น้องนี่ อันนี้เฮาก็ปกไว้คือเก่า เฮาละปกไว้ ถ้าเบิ่งมื้ออื่นเด้อพี่น้องเด้อ แต่ว่าอันนี้คือเท้าหรือว่าตีนที่เขาเจ้าตัดไปเนาะ ถ้าเบิ่งมื้ออื่น เขาละบานให้เฮาได้เก็บบ่ ถ้าว่ามีได้เก็บ หรือว่ามีคนมาเก็บไปก่อนก็มีว่ากันเนาะ อันนี้ จุดนี้ที่ว่าไอ้สงสัยมันความชื้นมันเยอะเกินหรือยังไง เขาก็เริ่มจะขึ้นได้พี่น้องเอ้ย เริ่มจะขึ้นนั่นแหละ อันเดียวฮะ เดี๋ยวปกไว้อีก เราปกไว้นะ มื้ออื่นเขาจังละมาเบิ่งอีกพี่น้องเอ้ย มีว่ามื้ออื่นแหละ คำเขาถ่ายคู่มื้อเนาะ อันนี้ ตัวนี้ก็เป็นเชื้อ เป็นเชื้อที่เขากำลังเดิน อยู่เงาพุ้นก็มีได้นะพี่น้องพุ้น อันนี้ เขากำลังเดินเนาะ เชื้อเขาเดิน เขาจะบานหั่นแหละ ถ้าเบิ่งอีกมื้อสองมื้อ เขาละบานบ่ มื้ออื่นเขาละบานบ่ เราก็มาอัปเดตให้เบิ่งทุกวันเลย เพราะมันเป็นคอนเทนต์ของเฮาไง มื้อนี้ถือกระต่ายลงมาแห้วนะครับ ไม่มี บ่ได้เก็บ ก็มีเบนเพอ ไม่ได้เก็บก็ไม่เป็นไรนะครับ พาพี่น้องมาเบิ่งอัปเดตไฮ่นาตะกร้า ป่าดอนปู่ตา ทุกวัน วันละหนึ่งคลิปเด้อพี่น้องเด้อ ตามที่ผมได้เว้าไว้นะครับ ตามที่ผมได้เฮ็ดคลิปลงไป ตั้งแต่ดำนาปะมือมื้อแรกนะครับ หรือว่าหลังดำนาเสร็จ 1 วัน อันนี้ ข้าวก็เริ่มเขียว เริ่มเขียว เริ่มงาม มื้อนี้ก็เป็นมื้อ หั่น เก้าแล้ววะเนาะพี่น้อง หลงเด้อพี่น้องเอ้ย เว้าไปเว้ามาก็จักหลงเด้อเนาะ 8 มื้อ 9 มื้อแล้วมื้อนี้เนาะ เพราะว่าเฮาเฮ็ดคลิปมื้อวานนี้ มื้อที่ 8 เนาะ ของการดำนาปะมือ ยึกหลง เฒ่าแล้ว มันมีไปหมดหั่นแหละ มันยึกหลง นี่ ต้นไม้แถวนี้ ถ้าเขาเริ่มใหญ่นะ บ่ต้องห่วงเลย เรื่องเห็ดนะ ผมคิดว่านะ เขาลูกผีเพิ่นก็กำลังละม้างหน้านา เพิ่นก็ดำได้ประมาณ 5 มื้อเนี่ย เนี่ย ถ้าเอาหอยเชอรี่มีทันนะ เห็นบ่พี่น้อง มันกินไปแบบนี้เลยเด้ ตายเป็นหน้าไปเลย เรียกว่าข้าวของเราจะตุ๋ยเป็นหน้าเป็นหน้าไปเลย แต่ว่าของเฮานี่รู้สึกว่าทันอยู่ แล้วเฮาก็ดูแลน้ำเนาะ เฮาเคาะน้ำ ตอนแรกเฮาเคาะน้ำ ก็ละดำ อันนี้เป็นข้าวเหือ ข้าวเหือ ข้าวนาปัง ก็อย่าเพิ่นเถาะ ไข่หอยเชอรี่นั่น เบิ่งกว่าพี่น้องเอ้ย อุกนำแหละ โพดโพ ปีนี้ถือว่าน้อยนะพี่น้อง แต่เขาก็พยายามที่จะขยายพันธุ์นั่นแหละ เห็นบ่นี่ เพราะนกมากิน นกปากห่างมาลงตลอด แต่มันก็พยายามละขยายพันธุ์อยู่ตลอดคือกัน ตัวน้อยๆ ก็ไข่ มีแม่นได้ว่าโตใหญ่จังไข่ เอาเด้ เบิ่งนี่ หอยเชอรี่นะ ตัวน้อยๆ ก็ไข่ โอ้ เบิ่งดูโพนแถวนี้บ่มีเห็ดปวกบ่ บ่มี โพนอันนี้ก็ดี โพนโคขาม มันมีเห็ดปวกเห็ดเบิกสาง มีแต่โพนแต่ซื้อ ต้นนี้มันบ่มีเชื้อเห็ดพี่น้องเอ้ย ต้นใหญ่เลยได้ ผมนี่แหละอันจูดตอนนั้นก่อนลงนาเนาะ เชื้อเห็ดมันบ่เดิน มันบ่มี เฮามีแต่เอามาถิ่มไว้นี่ เพราะมันเป็นคันแดนแน่ เฮาก็เลยมีค่อยโอน มันเป็นแดน เฮาละโอนเฉพาะหม่องสถานที่ของเฮา โอ้ย ก็โพดหอยเชอรี่เด้อ ว่านนี้นกก็คือหลายอยู่ นกปากห่างว่านนี้หลายเด้อพี่น้อง มาลงนั่นนี่นะ มันหากบ่กินไข่หอย มันกินแต่ตัวมันเนาะ มันกินแต่ตัวมัน โอ้ น้อยๆ มันก็ไข่ โพ พูดภูแล้ว นี่คือ ข้าวเฮาก็กำลังเริ่มติด เริ่มนั้นแล้วก็เอาปุ๋ยอีก 15 มื้อเนาะพี่น้อง 15 มื้อเฮาก็เอาปุ๋ยมาลง จะเอาปุ๋ยมาลง ก็น่าจะเขียวปื้อขึ้นนะ ผู้ข้าว่า มันก็น่าจะเขียวปื้อขึ้น สวยงามอยู่ดอกปีนี้ เพราะว่าเฮ็ดนาดำเนาะปีนี้ บ่ได้หว่าน ปีแต่ก่อนหว่านคู่ปีเด้พี่น้องเอ้ย หว่าน 3 ปี 4 ปี เฮาแล้วมาดำปีนี้เนาะ ก็คือว่าแหละ การลงทุน เฮ็ดไฮ่ไถนามันได้ลงทุนได้ เพื่อว่าเกษตรกรมีได้ลงทุน ได้ลงทุน ขนาดว่าพื้นที่น้อยๆ นี่ก็ยังเมิดไปเกือบหมื่นนะ แม่นแล้ว คำเจ้าจ้าง โอ้ เฒ่าเลยเนาะ คันเฮาเฮ็ดเองเด้ โอ้ เฮาเฒ่าเลยนะ มันวัยรุ่นนะ กันตอนเฮายังแข็งแรง มีวะ คันเฮายังหนุ่มเนาะ อายุ 30 24 25 26 กว่านี่ 30 40 นี่ยังพอนี่ คัน 50 ขึ้นแล้วแหละโยม ย่างแต่ซื้อมันก็เยอะซาวเด้ มันเยอะเมย ย่างก็ซื้อก็ดี มันเป็นแบบนั้นได้ เพราะหยัง สังขารเฮามันเฒ่าไปหน้าได้ มันมีได้หนุ่มไปหน้าได้ มันมีได้คือกกใหม่ได้พี่น้องเอ้ย โอ้ เฒ่า โอ้ มีเฒ่าด้วย เบิ่งพี่น้อง เกิดเฒ่า โอ้ คักๆ แถวนี้ก็มีเฒ่า โอ้โดย ไข่หอยเชอรี่พี่น้องเอ้ย ปอดโธ่ เห็นบ่พี่น้องนี่ โอ้ย มื้อนี้นะสรุปแล้วนะ อันลงมาเก็บไข่หอยเชอรี่ถิ่มลงน้ำ ถิ่มลงไปในนี้มันก็เรียบร้อยแล้วพี่น้องเอ้ย มีจำเป็นต้องเอ็ดพุ้นเลย แค่จับแล้วก็โยนลงน้ำ ว้าย มันกะปูกัดบ่หรือพี่ช้างอะนะพี่น้อง โอ้ย เขาคือฟู กะปูกัด ได้หลายบ่พ่อนี่ ฮะ โอ้ เต็มกระตาแน่น เต็มกะละมัง บ่ เอา เก็บโลด เดี๋ยวเฮายังละหามไปเบิ่ง โอ้ ขี้ขานเก็บว่าซั่น อันเห็ดปวกไก่น้อย ป้าเฒ่าพี่น้อง โอ้ พุ้นน่ะ โอ้ บ่ได้เอามากวาดไปลาบเฮ้ย พุ้นน่ะ โอ้ เฒ่าจนลอยเลย จนลอยจนฟูเลย มันก็พุ้น เนี่ยผมหามมาหาพ่อนี่ มาหน้าเพิ่นอีกฝั่งหนึ่งนี่ ไข่หอยเชอรี่ ไม่ธรรมดา โอ้ เห็ดปวกไก่น้อย พี่ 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 เก็บนี่แม่ ว่ามันสั่นแท้พ่อนี่ มันสั่นนี่ มันน้อยนี่ ข้างเก็บนี่ สิได้เบิ่งดู ถ้าพูดทั้งอันขั้นช้า โอ้ เนี่ยมันก็ยัง เต็มเลย ในขั้นช้าเนี่ยมันก็ยังไปไม่เก็บ ก็เลยไปหาอัน ทั้งอัน ซ่องๆ เบิ่งดู คนทั้งเก็บในขั้นช้าอันนะ บ่ น้ำมันนี่ละ เบิ่งพ่อนี่เพิ่นได้ มันงามเลยที่ขั้นเก็บ เออ ดึงเอาแต่มองมันงามแหล้ว โอ้ ไปหมกพี่น้อง หาไปนี่ไม่เก็บเอาพวก เออ ว่างนา ว่างนาคันช้าเนี่ย ว่างนา พูดนะ มองพวกนี้เก็บ หาเล่มมานะ นี่ก็ได้ ก็สิจำเป็นมุกนะ เออ ขึ้นแล้ว เออ ขี้ยาแล้ว ไปข้านเก็บ ขานเก็บแล้วพวกนี้บ่ ซ้ำเยอะหมก พูดนะ พี่น้อง นั่นนี่ก็หลายเด้อพี่น้องผู้ ขาวเปื้อมันหักน้อยเนาะ ซ้ำเยอะหมกนี่แหละวะผู้ หมกก็พี่น้องผู้ ขาวเปื้อเลยผู้นะ เห็ดปวก เห็ดปวกไก่น้อย อันนี้ก็ดีผู้ เป็นหมู่ เต็มเลย เลาะมึงดูในคันสานี่มัน ผู้นี้แล้วว่าหลายอยู่ได้หรอ หลายอยู่ มาดอกสั้น มันเป็น มันบ่มีใบตองเนาะ มันเป็นดอกสั้นดอกล้วน อ๋อ ไข่หอยเชอรี่พี่น้อง โพดโพ เดี๋ยวพาพี่น้องเบิ่ง มื้อนี้นั่นซ้ำว่ามาเลาะถ่ายอัน เพื่อพี่น้องเบิ่งไข่หอยเชอรี่ อันนี้ก็เป็นโคก หรือว่าป่าดอนหัวหน้าของลุงอีกผู้หนึ่ง เป็นดินต้นเดียวกันนะพี่น้อง เพิ่นก็ โอ้ เห็ดยามเห็ดปวกอ้อ ลาวก็ ของลาวในนี่ก็มีน้อยเด้อ พอได้กินเด้อ ของผู้ข้าอยู่หลังเฮือน พอได้เก็บคู่มื้อ เบิ่งก่อผู้พี่น้อง เบิ่ง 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 ขอโทษขออภัย เบิ่ง เบิ่งไข่หอยเชอรี่นะพี่น้องผู้ โอ้ย โพดโพ เฮาต้องจัดการเด้อพี่น้องเอ้ย คันเฮามีจัดการนี่ โอเคแหละ มันอยู่หน้าเพิ่นก็จริง แต่ว่าบัดแล้วมันก็สิลามไป มันลามไปทั่วเด้ เราต้องจัดการ สะเหล่าลงน้ำ หม่องนั้นก็เห็ดปวกออกเลยพี่น้องเอ้ย อยู่หน้าเพิ่นก็ดี มันเป็นโพน เป็นโพนอยู่เนาะ นี่ มา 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 เลาะเบิ่งกัน เห็ดปวกไก่น้อย หม่องพ่อนี่ลาวเก็บ ลาวเก็บได้เป็นกะละมัง ผู้เฒ่าเจ็บแอว ก้มเก็บเห็ดปวกเจ็บแอว ทำจมูกนี่มาเก็บเอาโลดแล้วอะ เห็นบ่พี่น้องนี่ นี่ มันดอกมันสั้นนะเด้ฮะ มันบ่มีอัน โอ้ ไข่หอยเชอรี่ โอ้ย มันบ่มีใบตองเนาะ มันออกแคมมัน มันไม่มีใบตอง ขาวเปื้อเลย คันมันมีใบตอง มันละยาว เห็ดปวกไก่น้อยนะ ถ้ามันมีใบตองมันละยาว แล้วเฮาก็ดึงเอา ดึงเอาได้ สวยงาม แต่อันคันสั้นนี่ก็แม่นความลาวแหละ ขี้คร้านเก็บแล้วอะ ขี้คร้านเก็บ คร้านตัดตีนเนาะ แต่คันมันบ่มีอันกินอีหลี เก็บไปหมก ก็พอได้หมกอยู่ได้พี่น้อง เดี๋ยวหม่องเพิ่นเก็บ เห็นบ่พี่น้อง นี่เดี๋ยวเบิ่งดู มาเด้ คันมันยาว มันมีใบตอง ขามันยาวก็โอเคอยู่ เนาะ ก็ประมาณนี้แหละพี่น้อง น้ำมันนี่ เห็ดปวกไก่น้อยทั้งนั้นแหละ ลงไปปืดเก็บก็ได้เลยแหละ คันเฮาละเก็บ แต่ว่าไข่หอยเชอรี่หั้นนะ โอ้ย โพดโพ โพดโพ โอ้ เป็นหมู่ เป็นหมู่อยู่ โอ้ย เซ็งนำไข่หอยเชอรี่ เซ็งนำหอยเชอรี่ หม่องนี้หม่องลาวเก็บ เพิ่นเก็บบ่ได้เบิดเด้ หลุดตีนหลุดมือนะ ก็ย่าดอก เฮาก็มีเก็บดอกพี่น้องเอ้ย อะไร เห็ดเปาะนี่ คือดอกใหญ่แท้ เบิ่งดู พี่น้อง ออกในข้างทางยาง อันนี้ทางยาง โอ้ย มันดอกเดียวนะ มันกระเทินเก็บ กระเทินเก็บเนาะพี่น้องเนาะ ปล่อยไว้เอ็ดเชื้อ บ่เก็บดอก มันกระเทินเก็บ ดอกเดียวโคโลนี่ บ่เก็บดอก คันมันเป็นหมู่เถอะ เดี๋ยวเบิ่งดู มีบ่ บ่มี ดอกเดียวโคโลหลี โอ้ กระเทินเก็บ บ่เก็บดอกพี่น้อง ปล่อยให้มันเป็นเชื้ออยู่นี่แหละ แต่คันยามมันออกกันอันนี้ก็เยี่ยว แค่บริเวณนี้ก็เต็มกะตานะ แต่อันนี้สงสัยมันหมดเชื้อ หรือว่ามันหมดปานเนาะพี่น้องเนาะ เหลือดอกเดียวหั่นเด้ เฮาบ่เก็บดอก ปล่อยไว้เป็นเชื้อดีกว่า โอเคเนาะพี่น้อง สำหรับคลิปนี้นะครับ ก็ถือว่าสมมาพาควรแก่กาลเวลา ยาวมาพอสมมาพาควร ผู้ข้าขออนุญาตบัดคำ จบคลิปลงส่ำนี้เด้อพี่น้องเด้อ สำหรับคลิปอัปเดตป่าดอนปู่ตานาข้าว พบกันใหม่คลิปหน้าครับผม